예, 와 끄 힐 끗 힐 와 끄 힐 끄 힐 와 끄 힐 끄 힐 루킹 어라운드 입니다. 스캐닝 한국말로 힐 끗 힐 끗 이거는 서칭, watching for thing 힐 끗 힐 끗 스캐닝 하는거죠 루킹 어라운드 우리 한국사람들이 힐 끗 힐 끗 이거 딱 보면 딱이 답이 나오죠 그래서 이게 우리만 그런줄 알았더만 미국의 라쿠타 인디언 원주민들도 이런 말을 썼다는게 참 놀랍지 않습니까 와 끄 힐 끗 힐 와 끄 왁은 날아가고 힐 끄 힐 힐 와 끄 힐 끄 그래서 이게 제가 여기 다음 카페한테 좀 글을 올리고 할 때 이 사이트가 참 좋습니다 우리 방장님이 이거 잘 만드셨는데 우리말로 외국어 어원 한번씩 가입을 하셔서 좋은 정보가 많습니다 그래서 저도 이걸 2019년 작년에 7월달에 이걸 올렸습니다 루킹 어라운드 스캐닝 이렇게 다 올려놨습니다 요즘은 유튜브가 재미있어서 많이 못 들어가고 있습니다 참 좋습니다 그래서 한번씩 가입을 하셔서 카페 가입하셔서 참 좋은 사이트입니다 카페입니다 그래서 이제 우리가 이거 다음 영어사전을 보면 힐 끗 나와 있지 않습니까 다 증거가 다 있습니다 캐칭을 글림스 기브어 글린스 글랜스 글란스 힐 끗 보다 힐 끗 힐 끗 다 그런 뜻이죠 이거 다 우리 역사와 전통을 자랑하는 아름다운 말입니다 힐 끗 힐 끗 한국어를 좀 많이 사랑해 주시고 이거 우리가 우리가 사용을 많이 해야 됩니다 이거는 힐 끗 힐 라코타 인디언들도 언젠가 또 우리가 만나야 하지 않겠습니까 미국에 많은 교포들이 가 있지 않습니까 지금 라코타 그 원주맨 후손들이 이 조상들 말 다 잊어버려 영어를 사용을 안하면 좀 눈치가 보인다 그래야 되나 사용을 잘 안 하려고 한다더라구요 한수 가르쳐 줄 필요가 있습니다 힐 끗 힐 끗 우리말에도 이런게 있었다 힐 끗 힐 끗 와크 힐 끗 힐 와크 힐 끗 힐 이용하십시오 이준 지갑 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 지갑